아멘 한 번 더 지극히 작은 것에 충성된 자는 큰 것에도 충성되고 지극히 작은 것에 불이한 자는 큰 것에도 불이하니라 누가 보금 16장 10절 말씀 아멘 작은 일에 감사할 줄 아는 사람은 큰 것에도 감사할 줄 알고 작은 일에 감사할 줄 모르면 큰 것에도 감사할 줄을 모르는 거야 우리 친구들은 작은 일에도 감사와 기쁨을 느낄 수 있기를 바래 내일 또 만나 안녕